옛날 전설에 의하면 천년 묵은 장생 더덕은 사람이나 새 짐승으로 변할 수 있었다고 합니다. 시골 장날 때면 장터를 돌아다녔다는 전설이 있는데요. 더덕은 깊은 산에서 자라 예부터 귀하게 여겨진 약초입니다. 기침을 다스리고 몸속 염증을 풀어주는 산속의 보약입니다. 더덕은 초롱꽃과에 속한 여러 햇살이 덩굴풀로 깊은 산에서 2m 가까이 자랍니다. 뿌리가 인삼처럼 생기고 잎이 내장 달려 사엽당삼이라고도 불립니다. 더덕은 몸에 열을 내리고 담을 사기며 고름을 배출하는 데 도움을 줍니다. 특히 폐를 촉촉하게 해 기침에 좋습니다. 오래된 기침과 기관지염, 폐에 열이 쌓여 가래가 많은 분, 편도선염이나 종기가 잘 생기는 분께 쓰였습니다. 또 모유가 부족한 산모에게도 도움을 줍니다. 더덕은 가을이나 봄에 뿌리를 캐서 잔뿌리를 제거하고 깨끗이 씻어 말려 사용합니다. 기침이 심할 때는 더덕 10에서 12g을 달여 하루 3번 나누어 마십니다. 종기나 벌레 물린 데에는 생더덕을 찧어 환부에 붙이기도 했습니다. 생더덕 한 뿌리를 곱게 갈아 따뜻한 우유에 넣고 끓인 뒤 꿀 한 숟갈 넣어 마시면 기침과 피로에 좋습니다. 더덕은 약이면서 훌륭한 산나물입니다. 껍질을 벗겨 두들겨 구워 먹거나 생으로 장에 찍어 먹고 장아찌나 나물로도 즐깁니다. 단, 폐가 허해 마른 기침만 있는 분은 전문가 상담 없이 많이 드시지 마세요. 기침 잦은 계절, 산이 준 선물 더덕으로 몸속부터 따뜻하게 돌보세요.